전 서버 최강 A 혈맹을 물리친 조피 혈맹. 조피 혈맹이 전 서버 최강 A 혈맹을 물리쳤다는 사실을 여러분은 아십니까? 조피 말에 의하면 전 서버 최강 A 혈맹이 조피 서버에 쳐들어왔는데, 조피 혈맹은 A 혈맹이 잠든 사이 A 혈맹을 썰어서 유일 캐릭 6개를 가진 A 혈맹이 조피와의 내전에서 져서 도망갔다고 합니다. 조피는 A 혈맹과 싸울 수 있는 능력이 안 되기 때문에 숨상에서만 숨어서 2달을 버티고, A 혈맹은 너무 지겨운 나날을 보내다 본 서버로 돌아간 것인데, 조피 입장에서는 그것이 A 혈맹과의 내전에서 조피의 승리인 것이죠. 다음에 조피는 듀크 서버를 도망가면서 이렇게 외칠 것입니다. 똔뜨리와의 전투는 우리가 이겼다. 하지만 우리는 어떤 이유로 잠시 듀크 서버를 떠난다. 조피는 요즘도 말합니다. 우리는 하루에 똔뜨리 군단 100킬 한다. 저는 너무 황당해서 똔뜨리는 노다이다. 똔뜨리가 죽었다는 것을 니들이 영상으로 증명하라. 조피는 지금까지 영상을 딱 하나 올렸습니다. 그 영상에는 조피 2파티의 똔뜨리 군단은 평균 3캐릭이 영상에 보입니다. 조피는 영상을 올리고 나서 2파티로 3캐릭을 잡는 것은 자기들이 보기에도 쪽팔린지라 이후 일절 영상을 올리지 않습니다. 그리고 늘 똔뜨리의 영상은 주작 영상이라고 합니다. 오늘 오랜만에 똔뜨리 꽃꽃 노다이의 꽃꽃 치명적인 실수는 없는 영상을 하나 찍어서 무삭제 균열 전투 영상 올립니다. 조피야, A 혈맹이 쳐들어왔다 나갔기 때문에 조피 니들이 A 혈맹을 이긴 거라면서, 그럼 똔뜨리 군단이 쳐들어와서 니들이 듀크 서버를 나가면 누가 이긴 거냐?